못 찍었다. 카메라 보고. 아, 못 찍었어. 아, 참. 근데 엘리베이터가 있긴 한데. 이거 내가 눌러야지만. 엄청 높이 올라가네. 또 올라간다. 저기 올라간다. 아니 위에가 자기야.
아니야. 여보세요? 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 어디? 글로 올라가? 오케이. 놀이터에서 찍지 않아요? 오빠 놀이 이거 주고 그 카메라 하나 찍게. 빨리. 네. 왔어. 일로 와, 여기 잘 보여. 심판이 방금 위에 올라가는 건 안 보여. 모기가 자꾸 내 눈 안에 들어가려고 전화 한 번만 해줘. 이게 높이가 어떻게 높여? 색깔 막 바뀌네 지금. 우와, 우는 것 같아. 시시가 니코동 떴어. 와. 여기 소리.
앉아 계셔. 얘가 더 잘 보여. 나 그거 올렸어. 와우. 될것 같아. 맞아. 내가 보여줬나? 그냥 공부네 같은 거 같아. 리코치 한가요? 귀엽다. 갑자기 인터넷이 잘 돼.
꽃이다. 꽃. 그지? 아, 그럼 저희 줄기. 카레이케 가스를. 우와. 꽃인가봐. 우와, 색깔이 저렇게. 우와. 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 엔딩이야? 우와. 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 이거 쓴 거 같은데? 야, 내 후사인이야? 분자 같아.
방금 색깔이 한 번만 하는 건 알겠는데 왜 여러 번 이렇게 왔다 갔다 해? 당신에게 꼭 해야만 하는 말이 있어요. 당신에게 꼭 해야만 하는 말이 체중처럼 말해. 미쳤다 미쳤어 엔딩인가 보지. 막 쏘네 막 쏘. 5천만 원어치. 미쳤다 미쳤어. 우와. 우와. 한 번 더, 한 번 더, 한 번 더, 한 번 더.
여기가 제일 잘 봤어. 계속 붙어서 이제 보여?
바로 앞에 울산 빙빙 바로 앞에. 울산 빙빙 바로 앞이야. 우와. 이거 봐. 우와. 나온다 나온다. 친구랑 엄마는 어떻게 더 높이. 와, 지금 지하철 안에 타고 있는 사람들 진짜 좋겠다. 되게 힘드네. 저희 좀 멀찍 받아주세요. 여기 있었어?
근처에서 봤으면 진짜. 창문이 저렇게 돼 있어. 위에까지. 나도 이거 봤겠지. 누나 저기잖아. 돌아가자. 누나 하려는 거 아니야? 강릉에서 이런 남자. 이렇게 앞에 금방 가져왔어. 이승아 이승아 성공했다. 최고점인데 최고점. 쏜다 또 미쳤다 또 어흥 논다 어흥 논다 막 논다 지금 난리 났다 더 높이 최고점 싱겁다.